ขึ้นหมดแล้ว ธิดาลาวบ่ทันได้ขึ้น ยังสะออนอยู่ ธิดาลาวยังสะออนทะเล พี่ปรารถนา เป็นเทื่อแรกที่มา แต่บ่กล้าลงเล่นน้ำ ยาย พี่น้อง เจ้าก็ยับไปไกลๆ น้ำ อย่าฟ้าวแน่เนาะ เออ ยับไปเฮ็ดหยัง ไปไกลๆ น้ำก็บ่ โอ้ อยู่กับน้ำนี่แท้ไหม ถ้าเล่นก็อย่าเพิ่งสาดสิลูก จะเล่นให้เต็มที่ก่อน ลองแม่ปรารถนาเอ้ย ปาดโธ่ ธิดาลาวห้าวดองดองกับเช้าแรก อยู่ชายทะเล ตอนเช้าเย็นขนาดนี้ กระโดดลงเล่นน้ำทะเลบ่หยุดบ่หย่อน ปัดโธ่ คือว่าม่วนคักแท้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชม ซึ่งเป็นเรื่องราวข้อมูลข่าวสารเป็นคลิปจากบ้านศรีวิไล มื้อวานนี้เพิ่นได้ออกเดินทางไกลอีกครั้งหนึ่งของชีวิตของน้องธิดาลาว มุ่งหน้าเข้าสู่ชายฝั่งทะเล ทีแรกข้อยก็คิดว่าสิไปเล่นทะเลอันดาหมอกอันดามันครั้งแรกในชีวิต ซั่นดอกว่า แต่บ่แม่นเด้อท่านผู้ชม เขาเจ้ามุ่งหน้าไปที่ทะเลเขตระยองท่านผู้ชมเนาะ จะเป็นทะเลทางด้านใด ก็ล้วนแล้วแต่มีความตื่นเต้น มีความดีอกดีใจจากครอบครัวศรีวิไล โดยเฉพาะน้องธิดาลาวพวกเจ้า ตื่นแต่ 7 โมงเช้า เฮ็ดอันใดไปเล่นน้ำทะเล เขาเจ้าเล่นน้ำทะเล เขาเจ้าก็สิพากันเล่นตอนฮ้อนๆ แหน่จักหน่อยติล่ะ แต่ว่าธิดาลาวน่ะ ตื่นขึ้นมาจักหน้าบ่ทันล้างซ้ำบุ ได้ยินเสียงคลื่นซัดซาดดังสวดสวด ยายรุ่นเพิ่นก็ถ่ายลงไปใส่หลานเพิ่นแหละ ลูกๆ เต้าๆ หลานๆ เพิ่น ถ่ายลงไปเป็นจั่งใดล่ะ ธิดาลาวใส่ชุดสีบัว ใส่เสื้อสีบัว เต้นเพลงแกงไก่ใส่หน่อไม้ส้มยังบ่แล้ว แล้วก็ไปโดดลงเล่นน้ำทะเล มันเย็นบ่เย็น มันหนาวบ่หนาวนี่ มันยังเช้าเกินไป ธิดาลาวเอ้ยเนาะ โอ้ย แต่ว่าเป็นตาออนซอน เกิดมาก็บ่เคยไปเล่นน้ำทะเลจักเทื่อ เป็นตาออนซอน ได้ยินสมัยก่อนน่ะ เมื่อประมาณ 20 ปีหลัง พี่น้องข้อยไปเล่นทะเล มีความเชื่อว่าผู้ใดเป็นโรคผิวหนอกผิวหนังออกตุ่มออกตา ไปอาบน้ำทะเลมันเค็มนี่ มันสิดีว่าซั่น พวกได้ไปฆ่าเชื้อด้วยน้ำเค็มๆ น้ำเกลือเด้ ไปเรียบร้อยแล้วก็อาบน้ำแล้ว ยังบ่พอได้ตักใส่ตุก บินนั่งยนต์น่ะ นั่งเครื่องบินน่ะ มาฮอดประเทศลาว ไปฮอดหลวงพระบาง เอาน้ำทะเลมาสู่กันซิมลองเบิ่งว่าซั่น โอ้ย มันก็ส่ำเอาน้ำเกลือไปแช่น้ำกินนั่นแหล้วท่านผู้ชม เออ มันเป็นแนวนี้ได้ ก็หวังว่าธิดาลาวสิบ่ได้ตักน้ำทะเลกลับบ้านเนาะ เออ หรือว่าสิตักน้ำทะเลกลับบ้านมาทางสะหวันนะเขตที่ผมเอามาต้อนพ่อเฒ่าแม่เฒ่า เอาคนละแก้วคนละแก้วกินลองเบิ่งบ่ หวังว่าสิบ่เกิดเหตุการณ์แนวนี้นะ พ่อผู้แม่เพิ่งคงจะแนะนำลูกอยู่ดอกว่าท่านผู้ชมน่ะ ก็คือว่าแหละเนาะ เออ ต่างถิ่นต่างหม่อง แต่ว่าบ่แม่นว่าอยู่ลาวบ่มีได้อันน้ำเค็มแบบนี้น่ะ แต่ว่ามันบ่เค็มส่ำน้ำทะเล อยู่ในนครหลวงเวียงจันทน์นี่ เขตเจบ่าวลาวอยู่น่ะทุกคนเอ้ย ไหลลงไปทางทิศใต้น่ะ น้ำท่งไฮ่ท่งนา น้ำหนองคลองบึงนี่เป็นน้ำเค็มใด น้ำเค็ม คือเฮาผสมเกลือใส่ คือตอนเฮาคั่วกินนี่แหละ คล้ายๆ คือน้ำแกง เฮามีน้ำเกลืออยู่นั่นแหละ แต่ถ้าขึ้นไปทางภาคเหนือได้ คาวังเวียงขึ้นไป บ่มี น้ำนี่จะจืดจะจางออมลอมอยู่ บ่มีเลยได้ท่านผู้ชม ต่างกันปานนั้นพุ้นใด อยู่ทางนี้สมพอดอก ทางเวียงจันทน์น่ะมีนาเกลือ อยู่ทางเหนือพุ้น คาหลวงพระบางขึ้นเมือ บ่มีทางสิมีนากงนาเกลือ บ่มี บ่มีเด็ดขาดเกลือน่ะ แต่ว่าอยู่เขตเวียงจันทน์ลงไปทางภาคกลางนี่ นาเกลือเต็ม เฮ็ดนา มีนาเกลืออย่างดี มีเกลืออยู่ประเทศลาวนี่มีนาเกลือได้ทุกคนเอ้ย หลายได้ เอ้า คลิปนี้ก็เอาฝากฝังไว้ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน คลิปสั้นๆ ตอนเช้าๆ แล้วจั่งมาพ้อกันในช่วงต่อไป สามพี่น้องค่ะ พี่น้องค่ะ สามพี่น้อง หน่อไม้ส้ม มีผัวอย่าตั๋วอ้าย เอาไปล้างแล้วก็เอามาใกล้ให้เบิ่ง เอามา โอ้ย อย่ามันมาเถอะ เอามาใกล้ให้เบิ่งไปลูก บ่แล้ว ธิดาลาวยังบ่แล้วค่ะ ยังอยากเล่นอยู่ บ่อยากเซา มา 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 สามพี่น้องค่ะ พี่น้องค่ะ สามพี่น้อง หน่อไม้ส้ม มีผัวอย่าตั๋วอ้าย ขึ้นหมดแล้ว ธิดาลาวบ่ทันได้ขึ้น ยังสะออนอยู่ ธิดาลาวยังสะออนทะเล พี่ปรารถนา เป็นเทื่อแรกที่มา แต่บ่กล้าลงเล่นน้ำ ยาย พี่น้อง เจ้าก็ยับไปไกลๆ น้ำ อย่าฟ้าวแน่เนาะ เออ ยับไปเฮ็ดหยัง ไปไกลๆ น้ำซะ เบิ่งมัน โอ้ อยู่กับน้ำนี่แท้ไหม เล่นอะไรอีกไหม เดี๋ยวยังไม่สระ ถ้าเล่นก็อย่าเพิ่งสระสิลูก จะเล่นให้เต็มที่ก่อน ลงแม่ปรารถนาเอ้ย พี่น้อง เรือเพิ่นออกไป เมื่อกี้พากันไปเบิ่ง แม่พึ่งไปเบิ่งแล้ว บ่ค่อยมีปลาหลายค่ะ มีแต่ปู ปูบักไซใหญ่ว่าซั่นว่า งามงามค่ะนะ มีแต่ปูหลายที่เพิ่นได้ขึ้นมาค่ะพี่น้อง มีแต่ปู ปูสิหลายกว่าปลา ปลาหมึกก็มีอยู่ เขาเจ้าที่ตกหมึกแล้ว เขาเจ้าไปส่งตลาดแล้วว่าซั่นว่า แต่ว่าเจ้านี่กำลังเฮ็ด มีตั้งแต่ปู กำลังขัดกันอยู่หลายเด้พี่น้อง นี่เขาเจ้ากำลังสิขี่เรือไปนี่ ว่ามันหยังเด้นี่ ไปลงไปส่งตลาดว่าซั่นว่า จากละหมู่นี้กัน ว่าขึ้นท่าบ้านเพิ่น เพิ่นก็สิมาคัดโตปู แล้วเพิ่นก็สิเอาไปพุ้นค่ะ เอาไปขึ้นท่าเรือ ท่าปลาอยู่พุ้นค่ะ สะออนพี่น้องเอ้ย ปูแต่ตัวใหญ่ๆ ค่ะ แต่ว่าสองยายน้องนี่อยู่นี่ค่ะ พี่ปาดไม่ลงล่ะ นี่นะทุกคนเอ้ยเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารเนาะ ที่มันเกิดขึ้นมื้อเช้านี้ เห็นความสุขของลูกๆ เต้าๆ เห็นความสุขของบ้านศรีวิไล โดยเฉพาะเห็นน้องธิดาลาวมีฮอยยิ้ม มีความสุข FC แฟนคลับ พ่อๆ แม่ๆ เขาเจ้าก็ดีอกดีใจไปตามๆ กัน บ่มีผู้ใดล่ะสิมีน้ำหูน้ำตา คันมื้อใดเห็นน้องธิดาลาวทุกข์ใจ มื้อใดเห็นน้องธิดาลาวฮ้องไห้ แต่ละคนก็ฮ้องไห้ ฟายน้ำหูฟายน้ำตา เช่นเก่าเช่นเคย ท่านผู้ชมเอ้ย ก็ขอให้บ้านศรีวิไลเจริญรุ่งเรืองเนาะ เฮ็ดกิจกรรม ลงคลิปดุๆ ก็จะได้เป็นส่วนหนึ่งเป็นกำลังแฮงใจ เผยแพร่ ช่องข้อยอาจจะเป็นช่องเล็กๆ น้อยๆ ผู้ติดตามบ่หลาย ยอดวิวบ่หลาย แต่อย่างน้อยๆ ก็ยังมีคนฮู้จักธิดาลาว โดยการเบิ่งช่องข้อย ก็มีคือกันท่านผู้ชมเนาะ ก็อยากฝากฝังคลิปนี้เอาไว้ให้ FC บ้านศรีวิไล ผู้ใดเห็นคลิปนี้พัดผ่านมาช่องนี้ก็ขอความกรุณาคนละหนึ่งไลค์หนึ่งแชร์เนาะ เพื่อเป็นกำลังใจให้เจบ่าวลาว มีกำลังใจเฮ็ดคลิปเฮ็ดข่าว และอีกอย่างหนึ่งก็เป็นการสนับสนุนช่วยเหลือน้องธิดาลาวทางอ้อม ยิ่งกดแชร์ยิ่งกดไลค์ไป คนยิ่งฮู้จักธิดาลาว ยิ่งคนฮู้จักหลายส่ำใด น้องธิดาลาวก็จะมีกระแสชื่อเสียงโด่งดังหลายขึ้นเท่านั้นนะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน สบายดี